혹시 이런 경험 있으신가요? 아침에 자고 일어나 갑자기 벌떡 일어나니까 어지럽고 눈앞이 아찔해지는 순간. 사실 이런 것들이 단순한 불편을 넘어서 뇌졸중의 경고 신호나 위험 요인일 수 있습니다. 전 세계적으로 쓰이는 뇌졸중 인지법, 바로 FAST 기억법을 아셔야 합니다. 얼굴이 한쪽으로 삐뚤어지는지, 팔에 힘이 빠지는지, 말이 어눌한지, 이런 증상이 보이면 지체 없이 119에 전화해야 합니다. 이 골든타임은 3시간 이내입니다. 늦으면 치료 가능성이 확 떨어집니다.